โชคดีร่ำรวยมากด้วยโชคลาภค่ะพี่น้อง ก่อนอื่นก็ขออนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมา ขอให้ไปซ่อยหนุนดวง เปิดโชคเปิดลาภให้พี่น้อง FC พี่น้องเบิดสุผู้สุคนค่ะ อนุโมทนาสาธุบุญอีกครั้งค่ะพี่น้อง สาธุ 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 บ่ว่าบุญกุศลใดที่ข้อยได้เฮ็ดมื้อนี้เนาะค่ะพี่น้อง ขอให้นำพาโชคลาภมาสู่พี่สู่น้องเบิดสุผู้สุคนค่ะ แนวทางรัฐบาลประจำวันที่ 16 นี้ก็บ่ได้ให้เนาะค่ะ ช่วงนี้พักให้หวยทางออนไลน์เนาะค่ะ ขอเดินสายทำบุญสร้างบารมีเนาะค่ะ ถ้ามีบุญบารมีมากพอ ก็จะกลับมาให้โชคลาภพี่น้องเช่นเก่าเช่นเดิมเนาะค่ะพี่น้อง หวยที่ให้ไปก็แค่เป็นแนวทางเนาะค่ะพี่น้อง ผิดถูกประการใดใน 2 ปีที่ผ่านมาก็ขอโทษขออภัยอีกครั้งเนาะค่ะ งวดเมื่อกี้เนาะค่ะ หวยเฮาบ่เข้าเนาะค่ะ เพราะว่าข้อยให้ 17 มันออก 16 เนาะค่ะพี่น้อง แต่ก็ได้หวยตำลาวข้ามฝั่งโขงเนาะค่ะ ตำลาวข้ามฝั่งโขง 26 ตัวเดียวเน้นๆ แข็งๆ มื้อหวยออก ก็ได้โชคลาภแทนขนมไทยเนาะค่ะพี่น้อง ก็ดีใจกับพี่น้องเบิดสุผู้สุคนค่ะ ผู้ใดที่ร่วมทำบุญมาที่จะถึงนี้ บ่ว่าถวายผ้าไตร ซื้อของไหว้ หรือว่าทำบุญต่างๆ ทำบุญตามสถานที่ต่างๆ ที่ข้อยได้เดินทางไป ที่เฮามีบุญสัมพันธ์ ก็ขออนุโมทนาสาธุบุญ วันที่ 16 เนาะค่ะ บอกแจ้งข่าวไปในคลิปนี้เลยเนาะค่ะพี่น้อง ผู้ใดที่ร่วมถวายผ้าไตร วันที่ 16 ทักมาแหน่เนาะค่ะ มื้อหวยออกน่ะ ทักมาหา ทักมาเล่นนำแหน่เนาะค่ะพี่น้อง ก็บ่มีหยังเนาะค่ะ ก็พาทำบุญแล้วก็เบิ่งความสวยงามตามวัดวาอารามเนาะค่ะพี่น้อง มื้อวานไปนั่งสมาธิเจริญภาวนาเนาะค่ะ อันนี้เป็นความเชื่อความศรัทธาส่วนบุคคล ผู้ใดเชื่อก็เชื่อ ผู้ใดบ่เชื่อก็แล้วแต่เนาะค่ะ ผู้ใดบ่มักก็เลื่อนผ่านเนาะค่ะพี่น้อง มื้อวานนั่งสมาธิเจริญภาวนาอยู่เนาะค่ะพี่น้อง ครูบาอาจารย์ก็บอกกล่าวมาว่างวดประจำวันที่ 16 มกราที่จะถึงนี้ ถ้าอยากได้โชคลาภ ให้ไปเอากับวัดกับสถานที่แห่งหนึ่งเนาะค่ะพี่น้อง มันก็เป็นเรื่องบังเอิญอีกเนาะค่ะ เจี๊ยบก็บ่เคยรู้จักหลวงตาหลวงปู่เนาะค่ะพี่น้อง ก็มีคนเอาเหรียญมาให้พอดี หลังจากที่ครูบาอาจารย์บอกกล่าวมาก็ได้เหรียญของหลวงปู่มาเนาะค่ะ แต่ข้อยเชื่อว่ามันบ่แม่นเรื่องบังเอิญดอกพี่น้อง ทุกสิ่งทุกอย่างมีเหตุและผล เทวดาสิ่งศักดิ์สิทธิ์เพิ่นให้มาแบบนั้น มันจั่งได้พบได้พ้อแบบนั้นเนาะค่ะพี่น้อง ความเชื่อไผมันเนาะค่ะ เดี๋ยวจะเป็นวัดใด บารมีหลวงปู่ใด บารมีหลวงตา ก็สิมาแจ้งอีกทีเนาะค่ะพี่น้อง หากเว้าติดเว้าขัด เว้าบ่ค่อยเข้าใจ ก็ขอโทษขออภัยอีกครั้งค่ะพี่น้อง ทำบุญค่ะ ทำบุญอย่างเดียว ณ วัดโบสถ์ ณ สถานที่แห่งนี้ ข้อยมาดูแฮงเนาะค่ะพี่น้อง ผู้ใดติดตามข้อยน่าสิฮู้ดีว่าข้อยมาดูแฮง เพราะว่าเป็นสถานที่ที่ศักดิ์สิทธิ์อย่างมากเนาะค่ะ อยู่โบสถ์มหาอุดก็จะมีบทสวดเนาะค่ะพี่น้อง ให้เฮาสวดขอขมากรรม สวดมนต์พลิกชีวิตเนาะค่ะพี่น้อง การที่เฮาสวดมนต์เจริญภาวนา มันสามารถหนุนดวงเปิดโชคเปิดลาภให้เฮาเนาะค่ะ อันนี้ก็เป็นความเชื่อส่วนบุคคล มันบ่มีผู้ใดทำบุญครั้งเดียวแล้วถูกหวยเนาะค่ะ ขยันปฏิบัติเอาเด้อพี่น้อง